हेसी से जगह रे केन केन नाम खाली जप चलसी सखा तमर सांटा टिके धर तो प्रथम रे हरे कृष्ण हरे राम जन चली छे कली जुग रे ग्राम ग्राम रे पहरी मंडप जाको अच्छे सखा तो प्रथम रे मत्य मंडल आनिथिले गौरांग प्रभु नित्यानंद गौरांग सार्थक्य की परि भाव रे हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे एही परि भाव रे बापा नाम संकीर्तन नित्यानंद गौरांग माने आनिकरी प्रथम रे मत्य मंडल रे कला पर तापर प्रचारता हिचे हरि नाम संकीर्तन हां हरि नामे की रस हची पान कला लोक सिना जानो छी हरि नाम जे संसार रे सार हरि नाम धरि भवर उद्धार भवर हो पानी सखा हो तो शॉर्टकट भाव माध्यम रे जिमा सेति लगे गुटे सुंदर भाव रे ओडिया भजन हला भजु की नाराम नाम रे कुमार बलु की नाराम नाम भजिन पारिले कुल चंद्रमार कंढिने जीव जमा सई काला जमा बड़ा दारुण रे न जनाई दुख सुख बाछिले बकंचा रखिब पाछिला देवती दारुण दुख आरे पागला मन आरे अधम मन बेला थाउ जप राम नाम रे बेला थाउ जप हरि नाम रे आरे पागला मन भजु किना राम नाम रे कुमर बोलु किना राम नाम भजिन पारे कलचंद्र मारे बांधी नहीं जीव जम से काल जमर किछि नहीं जे सखा जहा की बोलुछु मरमर की नुहे कहा टंका पैसा हीरा मोती माणिक्य बिल्डिंग बनछु सखा कोठा बिल्डिंग थारो अनेक गुडे द्रव्य कमछु हेले किए गला बेले संगत रे नहीं करी जिबे किछि नहीं नियन काना नहीं करी जिबे सखा केवल गोटे जिनिस के नहीं करी जासन नेले किछि नहीं सेटा खाना जाय तो बहुत कहले पहला तो समस्त गुटी हसानो आज समस्त गुटी कोना मु सखा यासे चु अकला जीबुरे नंगला है केही नाही जान तर संगे बाबुरे चली जीवा तोर दी मसानी भूई के बुहिना लाबल केही नाही जान संगे एकाराम नाम संगत रे जीव छ खंड काठ देवे अरे पागला मन अधम मन
অন্ধ ভীম ভয়ঙ্কর চন অন্ধ ভীম ভয়ঙ্কর চন আরে পাগলা মন পাগলা মন সখা হো আসি যে শূন্য হেরে পাগলা জীবর বি শূন্য হই যেতে দিন তো ধন অর্জন করছু মଣିষ জীবন থিবা পর্যন্ত কেভে হিংসা অহংকার কপট গর্ব জিনিসটা নেই করবু ଆଉ ସଦାବେଳେ ରାମ ନାମକୁ ପାନ କରୁଥିବରେ ମୂଢ଼ମତି ଏହିପରି ଭାବରେ ଅନ୍ଧ ଭୀମ ହୋଇ କିପରି ପଦ କହିଲେ ଏ ଜୀବନ ଗୋଟେ ପାନ ଫୁଟୁକାରେ ଫୁଟୁକି ଗଲେ ତ ଗଲା ଅଟକି ଗଲେ ପବନ ସଟିକି ଯିବୁ ରେ বুলি ଯିବାଲି ଖେଲା ଜୀବନ ଗୋଟେ ଏନ୍ତା ଜିନିଷ মতে কইলে কানে লাগে জীবন গোটে এন্তা জিনিস এই জীবনটা পানির ফটকা সঙ্গে সমান সখা ইহাতে উবলিছি ইহাতে টলি পড়ি যাব এই জীবন গোটে পান ফুটকা দে ফুটকি গলা তো গলা অটকি গলা পবন সটকি জীবরে তুলি জীবালি খেলা রাজা কিয়ে বাহারে দুয়ারি নাট সরি গলে নাই মিলে ভেট কি বুঝে সরগ পুরী আরে পাগলা মন অধম মন বেলা খাউ হে তু কর জ্ঞানরে দিন রাতি জপ পরম ব্রহ্মরে আরে পাগলা মন অধম মন সখা হো মা সিনা জানে পুত্রর বেদনা আর কাহাকে নাই জানা মা ডাক সিনা ক্ষণ মধুররে মিঠা মোহ কুশেরপনা গোটে মা যদি সন্তানটি জন্ম কলে সখা যদি অধা দিনে সে সন্তানর যদি মৃত্যু হয়ে গলা মা জানসন ঝির কথা সখা আর বাপ জানসন পুর কথা কিপরি ভাবরে তো ভাগবত কহলা সখা মধ্য মন্ডলে দেহ বহি দেবতা হেলে মধ্য মরই সেতি লাগি কা বইলে তোর গোটে বড়া সঙ্গে যুদ্ধ করি তথাপি নে মরি সত্যকে বড়া সঙ্গে যুদ্ধ কল তো ভাগবত জগন্নাথ দাস গোটে পদ কহলে সখা কহলে পিতা মাতা ঠারে বড় দেবতা স্বর্গে রাই যে নাই নাই তাঙ্করি আশিষ সাহা হয়েছে না বিপদ তরিবা পাহি কিপরি ভাবরে ই গর্ভধারিণী মা কান্দুথিবা বসি বসি যুগ যুগান্তর কাহি গলু পুত্র চিনা কলু কুল ছাতিকে করি পথর ঘরর ঘরণী যে কান্দুবা মুর পিটি লোক দেখানিয়া কথা 13 দিন গলে শিকার ভাত খাইবা খুঁজবা নুয়া ঘটা আরে পাগলা মন আরে অধম মন বেলা থাউ হে তু কর জ্ঞানরে আরে পাগলা মন সখা হো জনে কর মৃত্যু হেলা তারপরে কাଣା করবে সখা খট পিঁড়া के उल्टे देवे ये 3 दिन तला 10 दिन 10 11 दिन रे काम सरी गले किए पचारिबा तापरे हेबु मसानो तापरे हेबु मसानो पिंड ब्रह्मांड एकमत ताहा जनंति सुपंडित
ପିଣ୍ଡ କହିଲେ ଶରୀର, ଶରୀର ବ୍ରହ୍ମାଣ୍ଡ କହିଲେ ପୃଥିବୀ, ପୃଥିବୀ ଏ ମହିରେ ଦେହ ବହି ଦେବତା ହେଲେ ମଧ୍ୟ ବି ମୋର ଈଶ୍ୱର। ମୋର ତ ଧୀରେ ଧୀରେ ଟିକେ ଆକେ ବଡ଼ ମା ହଁ ଆଗେ ପଢ আহা সুখ দেবক পরাকিতা পুছি কেমন তা প্রকারে যশোদা বছি রাধিকা সহিতে প্রথম কেলি রাধিকা সঙ্গতে প্রথম কেলি মতে বুঝাই কহিব সংকুল শুনি সুজ্ঞান আজ্ঞা ধন্য নর সাহিত্য প্রসাদে মুহি নর সাই হে আজ কহিবি কৃষ্ণ চরিত্র নরসাই হে হরি হে নন্দর নন্দন নন্দ মন্দিরে শৈচন্তি দিনে মাতা কোলরে এহিপরি নন্দর নন্দন নন্দ মন্দিরে শৈচন্তি দিনে মাতা কোলরে দেখু দেখু নিদ্রা আসে নয়নে রসবতী রাধা সে সপনে কহিলা তাকু রচনা নিদ্রার উঠিল দেখিলে মোহন নারায়ণ নারায়ণ হে আসে নাহি মোর জীবন জীবন নারায়ণ হে সখা হো ଓହୋ ଦିନେ କୃଷ୍ଣ ମାତାଙ୍କ କୋଳରେ ଶୋଇଥିଲି ଶୋଇଥିଲେ ରାଧାଙ୍କୁ ସ୍ୱପ୍ନରେ ଯେତେବେଳେ ଦୃଶ୍ୟଟା ଦେଖି ଦେଇଛ ଆଚ୍ଛା ଆଚ୍ଛା ଯମୁନା କୁଲକେ ଯାଇଥିଲେ ପରେ କୃଷ୍ଣ ହଁ ଆଉ ଯେତେବେଳେ ରାଧା ମାଇକି ଦେଖିଛ ଦେଖିଛନ୍ ତାଙ୍କର ମଦନ ଜାଳରେ କେନ୍ତା ପରିଣତ ହେଇଯାଇଥିଲେ ଭଗବାନ ହଁ ଆଉ କାଣା କଲେ ଆହା ପୁଣି ମନେ ବିଚାରନ୍ତି ଶ୍ରୀପତି ଗୋପୀ ମାନେ ମତେ ଚିହ୍ନି ନାହାନ୍ତି ଆଚ୍ଛା ଗୋପୀ ମାନେ ମତେ ଚିହ୍ନୁ ନାହାନ୍ତି ମତେ କହିବାକୁ ମିଳିଲା ଆଚ୍ଛା ମତେ କହିବାକୁ ମାର ଇଲାଜ ଏମନ୍ତ ସମୟ ଦେବତୀ ରାଜ ଦୂତୀକୁ ମନରେ ଚିନ୍ତି আগ আস আস সহিত প্রসাদ মুহি তুতি কামর সজনি গো তুমি লবি বই গপ গরি গ সজনি সখা হো